హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఫ్యాషన్ థాట్స్. నేను మీ సుమాని. మీరందరూ ఎలా ఉన్నారు? నేనైతే చాలా చాలా బాగున్నాను. మీరందరూ ఎలా ఉన్నారనేది తప్పకుండా నాతో కామెంట్లో షేర్ చేసుకోండి. ఈరోజు నేను మీతో లేటెస్ట్ గోల్డ్ జ్యువెలరీ కలెక్షన్ని విత్ వెయిట్తో సహా షేర్ చేసుకుంటాను. అండ్ మీరు కనుక మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. దాని పక్కన చిన్న బెల్ ఐకాన్ వస్తుంది కదా, దాన్ని కూడా క్లిక్ చేసుకోండి. ఈరోజు వీడియో చెప్పాను కదా, గోల్డ్ జ్యువెలరీ కలెక్షన్ అని. ఇవి లేటెస్ట్ కలెక్షన్ 2021 కలెక్షన్ని మీతో షేర్ చేస్తున్నాను. ఈ ఫస్ట్ చూస్తున్నారు కదా, ఇది లేడీస్ వేసుకుంటారు కదా తాడు, అది అంటారు. 24 గ్రామ్స్తో మనకి ఇది వస్తుందండి. నేను చెప్పే వెయిట్ అంతా అప్రాక్సిమేట్లీ చెప్తున్నాను, 24 గ్రామ్స్ అప్రాక్సిమేట్లీ. ఇది చాలా బాగుంటుంది. పెద్దవాళ్ళు అయితే నానతాడని కూడా అంటారు. లేడీస్ ఎక్కువ తాడికి ఉపయోగిస్తుంటారు. సైడ్ పికాకు, ఇది లేటెస్ట్ ట్రెండ్ అండి. సైడ్ డిజైన్ వచ్చేది చాలా అంటే చాలా బాగుంది కదా, మీకు కూడా నచ్చింది అనుకుంటున్నాను. నెక్స్ట్ వచ్చేసి లాంగ్ హారం చూసారు కదా, ఇది చాలా సింపుల్గా ఉంది. నాకైతే చాలా బాగా నచ్చింది. కిడ్స్ కూడా మనం యూజ్ చేయొచ్చు, ఎందుకంటే అంత సింపుల్గా ఉంది. జస్ట్ 36 గ్రామ్స్ అండి. ఇది 36 గ్రామ్స్ అంటే మనకి 4.5 సవర్లు. సవర్ల ప్రకారం అయితే 4.5 సవర్లు, తులాలు అయితే 3.5 తులం అంటాము. జస్ట్ 36 గ్రామ్స్లో ఇది మనకి వస్తుందండి. చూసారు కదా, చాలా బాగుంది. కింద 2 పికాక్స్ వచ్చేసి కింద గుట్ట పూసల్లాగా వచ్చాయి. సైడ్ డిజైన్ అంతా కూడా ఒకే లెవెల్లో ఇచ్చారు, పై నుంచి కింద వరకు. నాకైతే చాలా బాగా నచ్చింది. చాలా సింపుల్గా అనిపించింది నాకు. వెయిట్ కూడా చాలా తక్కువగా ఉంటుంది. మనం కిడ్స్కి కూడా వేయచ్చు, అంత వెయిట్ తక్కువగా ఉంది. హారం అంటే మినిమం 7 సవర్లు ఉండాలి. ఇది నెక్స్ట్ వచ్చేసి ఫింగర్ రింగ్ అండి. ఇది జెంట్స్ ఫింగర్ రింగ్. గాడ్ వెంకటేశ్వర స్వామి వచ్చారు. ఇది 8 గ్రామ్స్ అండి. ఫింగర్ రింగ్స్ అంటే పెద్ద జెంట్స్కి అయితే సవర్ లేనిది ఏమీ రావట్లేదు. సవర్ అంటే 8 గ్రామ్స్. ఈ ఫింగర్ రింగ్ వచ్చేసి 8 గ్రామ్స్ అండి. చూసారు కదా, గాడ్ అనేది ఎంత క్లియర్గా కనిపిస్తుందా, చాలా అంటే చాలా బాగుంది గాడ్. నాకైతే ఈ రింగ్ అనేది చాలా బాగా నచ్చింది. సైడ్ డిజైన్ కూడా నీట్గా ఇచ్చారు. ఫినిషింగ్ అనేది నీట్గా ఉంది, బాగుంది కదా ఫింగర్ రింగ్ అనేది. జస్ట్ 8 గ్రామ్స్ అండి. నెక్స్ట్ వచ్చేసి మాటీలు. ఈ మధ్య కాలంలో మాటీలు పెద్దగా ఎవరు ఎక్కువ యూజ్ చేయట్లేదు. ఎక్కువ చంప సవరాలకి ప్రిఫరెన్స్ ఇస్తున్నారు. మాటీలు అనేది చాలా తక్కువగా ప్రిఫరెన్స్ ఇస్తున్నారు. ఇది 8 గ్రామ్స్ అండి. 8 గ్రామ్స్ అంటే ఒక సవర. ఇవి స్మార్ట్ మాటీలు. కొంతమంది లాంగ్ మాటీలు కూడా ఉంటాయి, అవి కొంచెం పెద్దవి వస్తాయి. ఇవి చిన్న మాటీలు చాలా బాగున్నాయి కదా. 8 గ్రామ్స్ మధ్యలో ఫ్లవర్ షేప్లో ఇచ్చారు. డిజైన్ అనేది చాలా సింపుల్గా చాలా అట్రాక్టివ్గా ఉంది. చాలా బాగుంది, నీట్గా ఉంది ఫినిషింగ్ అనేది. నాకైతే చాలా బాగా నచ్చాయి. మీకు ఏది నచ్చిందో తప్పకుండా నాతో కామెంట్లో షేర్ చేసుకోండి. నెక్స్ట్ వచ్చేసి పాపడి బిళ్ళ. పాపడి బిళ్ళ అని చాలా రకాలుగా అంటారు. కొంతమంది మాంత్రిక అంటారు, కొంతమంది టిక్కా అని కూడా అంటారు. ఇది 6 గ్రామ్స్ అండి. పాపడి బిళ్ళలో గోల్డ్లో అయితే చాలా రకాలు ఉంటాయి. ఇది జస్ట్ ప్లెయిన్, అంటే ఎటువంటి స్టోన్స్ కానీ ఏమీ లేవు. జస్ట్ పైనుంచి కింద వరకు జస్ట్ గోల్డ్తోనే డిజైన్ వేశారు. పైన పెయింట్ వేశారు. చాలా బాగుంది కదా. 6 గ్రామ్స్. కింద గజ్జలు ఇచ్చారు, 3 సైడ్స్ ఇచ్చారు, అటు ఇటు మిడిల్లో ఇచ్చారు గజ్జలు అనేది. పిల్లలకి కూడా బాగుంటుంది. నెక్స్ట్ వచ్చేసి నెక్లెస్. చూసారా, ఈ నెక్లెస్ అనేది ఎంత సింపుల్గా ఉందో. మినిమం నెక్లెస్ అనేది 3 సవరీలు ఉంటుంది, కానీ జస్ట్ 16 గ్రామ్స్ అంటే 2 సవరీలు. కింద జాలీ టైప్లో ఇచ్చారు. కింద జాలీ టైప్ కాబట్టి కొంచెం చైన్ అనేది ఎక్కువ యూజ్ అయింది కాబట్టి మనకి 16 గ్రామ్స్లో వచ్చేసింది. చూసారా, బ్యాక్ కూడా చాలా చైన్ లింక్స్ అనేవి ఎక్కువ ఇచ్చారు. మీకు ఇప్పుడు డిజైన్ అనేది క్లియర్గా అర్థమవుతుంది కదా. మిడిల్లో ఒక ఫ్లవర్ ఇచ్చారు, మిడిల్ ఫ్లవర్ అటు ఇటు కూడా ఒక ఫ్లవర్ ఇచ్చారు. కింద జాలీ టైపు ఇచ్చారు. చాలా బాగుంది. జస్ట్ 16 గ్రామ్స్ అండి. ఇది అంటే 2 సవరీల్లో మనకి ఇది వస్తుంది. చాలా బాగుంది కదా. నెక్స్ట్ వచ్చేసి చంపీ సవరాలు. ఈ చంప సవరాలు ఇప్పట్లో చాలా ట్రెండీ చంప సవరాలు వస్తున్నాయండి. అంటే అరుంధతి చంప సవరాలని 3 స్టెప్స్, 1 స్టెప్ కూడా చేర్చుకుంటున్నారు. ఇది 1 స్టెప్లో కింద జాలీలు వచ్చాయి కదా, ఆ మోడల్ అండి. చాలా బాగుంది కదా. నాకైతే చాలా సింపుల్గా ఉంది. 8 గ్రామ్స్ అండి, అంటే ఒక సవర. చాలా బాగుంది. చంప సవరాలు ఇప్పుడు ఎక్కువ యూజ్ చేస్తున్నారు చాలామంది. మాటీలు తక్కువగా యూజ్ చేస్తున్నారు. ఈ చంప చవరాలని మాటీలుగా యూజ్ చేస్తున్నారు చాలామంది. నెక్స్ట్ వచ్చేసి బ్యాంగిల్స్ అండి. ఈ బ్యాంగిల్స్ చూసారా ఎంత బాగున్నాయి. జస్ట్ 2 బ్యాంగిల్స్.
బెంగాలీ టైప్ బ్యాంగిల్స్ అంటారు కదండి, అవి ఈ బ్యాంగిల్స్ జస్ట్ 32 గ్రామ్స్లో మనకి వస్తున్నాయి. 32 గ్రామ్స్ అంటే ఒక్కో బ్యాంగిల్ మనకి 16 గ్రామ్స్ పడింది. చాలా బాగుంది కదా. 16 గ్రామ్స్ అంటే ఒక్కో బ్యాంగిల్ 2 సవరీలు పడింది. బ్యాంగిల్స్ చూడడానికి అలా ఉన్న వెయిట్ ఉంటాయండి. గోల్డ్ అనేది చిన్న బిల్ అయినా కూడా మనకి చాలా వెయిట్ వచ్చేస్తుంది. ఇది 32 గ్రామ్స్ మనకి 2 బ్యాంగిల్స్ వస్తాయి. నేను చెప్పే వెయిట్ అంతా అప్రాక్సిమేట్లీ అండి, మీకు మళ్ళీ చెప్తున్నాను. ఓకేనా ఫ్రెండ్స్. నెక్స్ట్ వచ్చేసి డైలీ వేర్ ఇయర్ రింగ్స్ అండి. ఇప్పుడు ట్రెండింగ్గా వస్తున్నాయి కదా లాంగ్ ఇయర్ రింగ్స్ అని, ఇవి చాలా బాగున్నాయి కదా. 10 గ్రామ్స్ అండి. ఎందుకు ఇంత 10 గ్రామ్స్ అంటే ఇయర్ రింగ్స్ కింద చూసారా 5 స్టెప్ లేయర్ వచ్చాయి, 5 లేయర్స్ వచ్చాయి కింద. ఫస్ట్ లాంగ్ ఒకటి వచ్చింది, తర్వాత 2 షార్ట్, ఆ తర్వాత 2 షార్ట్ వచ్చాయి. అందుకని ఇది వెయిట్ ఉంటుందండి. 10 గ్రామ్స్ వస్తుంది. పైన ఏమో హార్ట్ షేప్ 2 ఇచ్చారు. చాలా లాంగ్ వస్తుంది. పెద్దవాళ్ళకైతే చాలా బాగుంటుంది, పిల్లలకైతే కొంచెం హెవీగా అనిపిస్తాయి. నెక్స్ట్ వచ్చేసి నల్ల పూసల గొలుసు అంటారు కదా ఫ్రెండ్స్, ఇదైతే చాలా బాగుంది కదా. ఇది 9 గ్రామ్స్తో మనకి అవైలబుల్లో ఉంటుంది. చాలా అంటే చాలా బాగుంది. దీంట్లో ఎక్కువ నల్లలు ఉన్నాయి, సో అందుకని ఇది వెయిట్ అనేది చాలా తక్కువగా ఉంటుంది. గోల్డ్ అనేది చాలా తక్కువ ఉంది కాబట్టి మనకి వెయిట్ కూడా చాలా తక్కువ పడుతుంది. జస్ట్ 9 గ్రామ్స్ అండి. నాకైతే చాలా బాగా నచ్చింది. అంటే కొంతమంది నల్లలు ఎక్కువ ఇష్టపడరు, చైన్ ఎక్కువ ఇష్టపడతారు కదా, అలాంటి వాళ్ళకి ఇది సూట్ అవ్వదు. నల్లలు ఎక్కువగా ఇష్టపడే వాళ్ళకి మాత్రం ఇది చాలా అంటే చాలా బాగుంటుంది. నెక్స్ట్ వచ్చేసి ఇంకో జత ఇయర్ రింగ్స్. ఇవనేది మనం ఏదైనా ఒకేషన్స్కి ఫంక్షన్స్కి పెట్టుకోవడానికి, పెద్దవాళ్ళకి పెట్టుకోవడానికి చాలా బాగుంటుంది. జస్ట్ 7 గ్రామ్స్ అండి. దీంట్లో ఎటువంటి గజ్జలు కూడా లేవు. జస్ట్ 3 స్టోన్స్ ఇచ్చారు. పైన రెడ్ స్టోన్, మిడిల్లో గ్రీన్ స్టోన్ ఇచ్చారు, కింద కూడా మెరూన్ స్టోన్ ఇచ్చారు. చాలా సింపుల్గా చాలా బాగుంటాయి పెట్టుకోవడానికి. జస్ట్ 7 గ్రామ్స్ అండి. ఇదంటే గోల్డ్, ఈరోజుటి గోల్డ్. తర్వాత ఇంకో వీడియోలో మరికొన్ని లేటెస్ట్ గోల్డ్ జ్యువెలరీ కలెక్షన్తో మీ ముందుకు వస్తాను. మీరు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, తప్పకుండా షేర్ చేసుకోండి. నేను ఇంతవరకు సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకొని తన పక్కన చిన్న బెల్ ఐకాన్ వస్తుంది కదా, దాన్ని కూడా క్లిక్ చేసుకోండి. ఓకేనా ఫ్రెండ్స్. మరిన్ని వీడియోస్ కోసం నా ఛానల్ని ఫాలో అవుతుంది. థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్ బాయ్. మీకు ఎటువంటి వీడియోలు కావాలో కూడా కామెంట్లో చెప్పండి ఫ్రెండ్స్. బాయ్.